คชุบเลยนะวิตาทำไมวิตีท้ายบ่าเฮ้ยอาชีพสไลด์ได้คือแบ็กกราวน์นักแต่ละแต่ละเลยบางดูแบ็กกราวน์ประมาณวิตาที่ใช้มาคือเข้มสัตว์อาชีพสคริปต์ยอมมองคุยยัยใจจูนเชียร์หยุดบ้อก็โดยเฉพาะในดังนั้นแม้แต่ศาสนาแต่มาดองคือยัยหึงอาบีเอตาช่วงกูติงลานเบียนฟรังอาบีเอได้หรือเด้บ่าจังมุนหนึ่งกระดอยท่าตาช่วงกูติงลานเบียนฟรังอาบีเอแต่กระตาตาลานได้ยืมติงเมาส์สมัยประปรักษ์ขนมแหลกคันแบบนามุ้ยให้อาบีเอเมียนประหยัดใหญ่นั่งไงខ្ញុំសូមលើកប្រាប់តិច ABS គឺជាអ្វី ABS ហ្នឹងគឺប្រព័ន្ធហ្វ្រាំងមួយដែលគេបង្កើតវាតាំងពីឆ្នាំ50មកម្លេះពីដំបូងគឺគេបំពាក់ទៅលើប្រភេទម៉ូតូទេបាទប្រភេទម៉ូតូប៉ុណ្ណឹងអីផ្សេងផ្សេងទេគឺគេដាក់ទៅលើហ្វ្រាំងមុខបាទដាក់ទៅលើកង់មុខឆ្លងហ្វ្រាំងមុខថើសកង់មុខហេតុអ្វីបានគេធ្វើដាក់វាដាក់វាគឺងាយស្រួលថងថានៅពេលដែលយើងចាប់ហ្វ្រាំងឬក៏ជន់ហ្វ្រាំងទៅហ្វ្រាំង ABS វានឹងច្បាច់លែងដោយស្វ័យប្រវត្តិច្បាច់លែងច្បាច់លែងច្បាច់លែងចេះបាទអញ្ចឹងនៅពេលដែលគេបើកលឿននឹងបត់ម៉ូតូទៅគេចាប់ហ្វ្រាំងមុខផងទៅកុំឲ្យកង់មុខនឹងវាជាប់កាំងអញ្ចឹងបើប្រើហ្វ្រាំងដូចម៉ូតូយើងធម្មតាកាលណាយើងចាប់ហ្វ្រាំងមុខទៅនៅពេលដែលបត់នឹងធ្វើឲ្យហ្វ្រាំងនឹងធ្វើឲ្យកង់កាំងហើយវាអត់វល់ព្រោះយើងចាប់ហ្វ្រាំងជាប់ហើយប៉ុន្តែប្រភេទ ABS គឺអត់ឲ្យធ្វើឲ្យកង់នឹងកាំងបានទេបាទគឺច្បាច់លែងច្បាច់លែងស្វ័យប្រវត្តិតែម្ដងណាច្បាច់លែងច្បាច់លែងស្វ័យប្រវត្តិតែម្ដងបាទអញ្ចឹងហើយទៅក្រោយមកវាបាក់ដោយវត្តដាក់ចូលនៅក្នុងប្រភេទឡានផ្សេងផ្សេងហើយបើតាមខ្ញុំដឹងដាក់ចូលហ្នឹងគឺមិនមែន Toyota ទៀតដូចចូលទៅក្នុងប្រភេទ Mercedes អីគេមួយនោះខ្ញុំអត់ធ្វើការ research និយាយទៅខ្ញុំអត់ធ្វើការ research ឈ្មោះច្បាស់លាស់ហើយខ្ញុំ research ឃើញក៏ប៉ុណ្ណេះយ៉ាងយូរដែរខ្ញុំភ្លេចខ្ញុំអត់និយាយមកចំហ្មងទេបាទនេះជា background របស់ ABS ណាយ៉ាជា history របស់ ABS បាទទន្ទឹមនឹងរឿងរ៉ាវទាំងអស់ហ្នឹងហើយរថយន្តក្រោយមកគេបំពាក់ប្រភេទហ្វ្រាំង ABS ហើយហ្វ្រាំង ABS អត្ថប្រយោជន៍របស់វាមាន2សំខាន់ជាងហ្វ្រាំងបូមធម្មតាទី1បើយើងគិតអំពីល្បឿនលឿនដូចគ្នាល្បឿនអាចថាល្បឿន80ក្នុង1ម៉ោងអញ្ចឹងមកឡានមួយអត់ ABS មួយមានបើកទន្ទឹមនេះជន់ហ្វ្រាំងទៅABS ហ្នឹងគឺវាអាចឈប់បានចិត្តជាងប្រហែលជា3ទៅ4ម៉ែត្រឈប់បានចិត្តជាងប្រហែលជា3ទៅ4ម៉ែត្រហើយមួយវិញទៀតបើនៅក្នុងស្ថានភាពផ្លូវល្អនៅពេលដែលយើងជន់ហ្វ្រាំងបើសិនជាហ្វ្រាំងហ្នឹងប្រភេទ ABS តែនៅក្នុងល្បឿនហ្នឹងណាល្បឿនលឿនប្រហែលជា8ទៅ100អញ្ចឹងមកហ្វ្រាំងមាន ABS វាអត់ធ្វើឲ្យឡានហ្នឹងរេដោយសារវាជន់ហ្វ្រាំងហើយធ្វើឲ្យកង់ហ្នឹងវាអត់កាំងវាអត់កាំងណាធម្មតាផ្លូវល្អជន់ហ្វ្រាំងតែបន្តិចក៏កាក់កង់ហ្នឹងកាំងលេងវិលដែរបាទពូឫសាហ្វ្រាំងវាច្បាច់ទៅស្វ័យប្រវត្តិចឹងមកច្បាច់លែងច្បាច់លែងធ្វើឲ្យកង់នៅវិលចឹងធ្វើឲ្យលំនឹងរបស់ឡានហ្នឹងល្អជាងឡានដែលអត់ ABS បើអត់ ABS កាលណាចាប់ហ្វ្រាំងចឹងទៅផ្លូវល្អអាចធ្វើឲ្យកង់រាងកាំងចឹងទៅវាល្អទៅវាល្អប្រឆាតួប្រឆាអីផ្សេងផ្សេងវាអត់នឹងប្រហែលទប់លំនឹងបាទហើយមួយវិញទៀតបរិបត្តិប្រាក់ ABS ត្រូវនៅស្រុកក្រៅណាតំបន់ធ្លាក់ប្រិលអីផ្សេងផ្សេងហើយមួយទៀតនៅស្រុកក្រៅសពតំបន់ភ្នំអញ្ចឹងបើចឹងមកជួនកាលដុំថ្មធ្លាក់ស្កាត់មកផ្លាស្កាត់មកគឺគេត្រូវបើកកិច្ចភ្លាមតែម្ដងបាទក៏ប៉ុន្តែប្រភេទអត់ ABS បើកកិច្ចអត់បានទេព្រោះថាតែជន់ហ្វ្រាំងហើយ ABS ហ្នឹងហ្វ្រាំងអត់ ABS ហ្នឹងជន់ហ្វ្រាំងផងកាច់ចកោតផងតើអ្នកចេះមែនតើជន់លែងជន់លែងជន់អបអបអីហ្នឹងទៅបានណាតែនៅពេលហ្នឹងនឹងថាអបនឹងថាមកតាហឹងនេះផ្លាស់បុកហីសោះជន់រាក់ខ្លាំងធ្វើឲ្យកង់ហ្នឹងកាំងបាទកាច់អញ្ចឹងជន់ទៅកង់លែងវាប្រឆាទៅអញ្ចឹងបុកថ្មយកតែម្ដងបាទហ្នឹងជាអត្ថប្រយោជន៍តែបើ ABS ជន់អញ្ចឹងកង់វានៅវាអាចកាច់ទៅចេះបាទអូខេហ្នឹងហើយក៏ប៉ុន្តែអត់ ABS ក៏ដោយបើអ្នកចេះជន់គេជន់ហាងធ្នមជើងញយញយហ្នឹងនៅតែអាចកាច់កិច្ចបានហ្នឹងតែតើតើអ្នកស្មារតីរឹងហើយនឹងអ្នករៀនបើកបរជនខ្លាំងមែនតើបាទព្រោះថានៅស្រុកខ្មែរយើងឥឡូវមានតម្លៃបរិញ្ញា Defensive Drive វិញដែរ Defensive បាទខ្ញុំហៅអត់ច្បាស់ហ្នឹងឯងជាលក្ខណៈបើកបរបង្កនិយាយទៅការបើកបរការពារខ្លួនឯងបាទរបៀបបើកបរមួយហ្នឹងគឺបើសិនមានឡាននៅពីមុខចៃដន្យត្រូវធ្វើម៉េចគឺមានរបៀបបរិញ្ញាផងដែរណាអាសូម្បីតែខ្ញុំក៏នឹងរកទៅរៀនដែររបៀបរបស់ហ្នឹងអូខេចា៎ហើយតើតើនឹង ABS ហ្នឹងវាមានប្រយោជន៍អញ្ចឹងក៏ប៉ុន្តែABS ហ្នឹងវាឈប់បានចិត្តជាងធម្មតាអញ្ចឹងហើយជាទូទៅលោកអ្នកឃើញហើយរថយន្តប្រភេទម៉ាស៊ីនតូចតូចអាចនិយាយបានថាម៉ាស៊ីន 2.0 ចុះក្រោមគេអត់សូវដាក់ទេបាទម៉ាស៊ីន 2.0 ចុះក្រោមយើងចាំទៅ
ประเภทดูเจอเร็วฟอร์โกลไลยังอันนี้ยุ่งจะจำลานหมอเลยซาแต่มาสินดูเจอตู้ตั้งปีจบโซนจบคราวมาสินโต้เกียร์ด่าเตะบางอย่างจำมองใจมองไปกรมหุ้นเกียร์ด่าเตะแต่ยังมีชีออปชั่นบางยังตัดติ้งไปกรมหุ้นมากกว่ามองไอเกียร์ด่าเกียร์ไอตับบานได้แต่บางทีจะรูปเพียบตู้เต๋อประเภทอาแบบนั่งลานมาสิ่งตัวโตเกะได้จังอ่อนลงเนี่ยคลาสสูทั้งบ่องลานนี่มีอาแบบออมีออดยี่เต๋อลานนะก็อาจดับบานได้แต่สำคัญพอดได้ยังเธอจุดไหนลุยติงยอมมาดับไทม์บางทีไปกรมหุ่นเมาคือจิตตู้เต๋อแต่เสียเลยมันจะด่าไหมบางทีกำมังเมาเมียนบางทีกำมังเมาอ่อยดับดับกรมหุ่นเกะได้บ่อดกำมังเต๋อก็อดจังเต๋อนะอันนี้ไฮพอจิตตู้เต๋อสมัยเนี่ยได้แต่สูทาตาลานี้มีอาแบบออดลานี้มันมีออดโดยช่องทางจังยืนที่มือยืนสมควรมาซินสันถ้าตามมาซินเวียนนั้นปีจุดโซนลังเลอหอยนั้นใบจุดโซนไอหอยนั้นนะบางมาซินท้องจิตุเตอร์ถัดตับมีนัยนะกับปนท้ายลานปัจจุบันเอาแต่ตุ่มหุ้มคลุนเหี่ยงท้องกี่เธอแต่ได้อาแบบไอหอยนะดำใบจุยตุบหลุมนั้นหามือเทียบตุ่มหุ้มคลุนท้องมาซินก็ไปคลางได้การนักคลังกำลังในการสตูปวิ่งเข้าไปทำร้านจังบอดเมียนฟรังประเภทอาแบบไอชีฟรังรุมโยตุบนังเต้วีนังอาจะเอายืนจวนแล้ววิ่งบ่าโปรธาฟรังอาแบบไอจวนเต้วีอัดรังเลยฟรังยืนทำร้ายฟรังยืนทำร้ายจวนนั่นคือยืนดังจวนคลังวีรังคลังรังซอยตามดังใต้อาแบบไอจวนเต้คือสตุนโดยสลายอย่างสตุนเราแต่จวนคลังสีคลังจวนติดสิติยัยนั่นไงเนี่ยบางลานทำมาได้อดได้บางอาแบบไอติดจวนอาแบบไอให้สอดอาจะเหลาจวนจะเหลาหายมือวิ่งเตี้ยเนี่ยแต่บางอาแบบไอสอดอดได้หมดบางลานทำมาได้จวนฟรังลานทำมาได้จอนัดนั่งให้เจอหนุ่มบกไหมบกน้องบ่าอัดไอ้เถอะอาศัยเลยบ่าวสาวปีใบโลมือตั้งดังท่าฟังเบียร์มาจะโกนลานนั่งเลยมาเต้เห็นดังจัดขณีแต่การขณีมันติดเต้เห็นดังจัดขณีอย่าเต้เหมือนนุ่งในจัดขณีเต้อาจจะลอมล้านยังในจัดเบียร์เต้เห็นใหญ่เบียร์ตัวเองมาติดจุดมากระโหลกปีโลเต้ดังจัดดังสนามอาบ่าวเต้เตร่เร่ขณีบ่าไหนโอเคนั่งไอ้สมัยชีจุบบอสก็โดยชีวิตโอใจเนื้อบอดปีสาวก็โดยชีจุบบอสตอนนั้นได้สู้ท่าตาลานนี้มีอาแบบออดลานนี้มันมีออดบะตามขย่มสำหรับเส้นปีจุดโซนจุดโขมนั่งบักมาย่อแต่อาแบบไอ้โฟธาอาแบบไอ้แต่หลายวิอาบุญร้อยเตอร์ผมเปิดรอยได้ตามประเภทร้านให้เนี่ยจองบ้านมีไอ้กระมังเกมอ่ะคือเราบังตักจะมาด่าออดบ้านได้นะแต่ประเภทร้านโต๊ะบะเส้นเชี่ยด่าอาแบบไอ้ทั้งปรางวิก็ซีมันเลยฟังทำตาประมาณนั้นไปคลาดได้ตั้งอาจจะประหันลุยของได้นั่งหอยมวยวินเทจปาร์บอดคันซับเนื้อสับขมายืงวีอัดดุทะเลเปลือยเนื้อสับเกลละอัลรอบพะโลไอ้บางต้นเลื่อนน้อยละอัลยังคือเนื้อสับขมายสเตอร์แต่ขมิ้นตีเพลิงจังๆไปคลาดยังปราประทุนเทียนดาวมันบานเกิดอังปีปัญหาในไทยมุกท่าทาวิจูจังแมนไอ้ยังเต้วีอาจใจลุยได้ผู้เนี่ยคลาดหรือก็พนักกำเนิดมนุษย์จำนวนกระทะแต่เนี่ยแต่เนี่ยครบทหารนามียนครบยอดนั่งเอาวิมเซตเตอร์ชัดมากระป๋องใต้อามเซตเตอร์ชั้นหินซอยนั่งบาดมาชีวิตลานนั่งตอนบานเติมมาดองของผมตอนบานปักเพลินชังไอมาดองพอโอเคนั่งไอตัวใบอย่างน้าชีกำเนิดจุบบอลบอกยอมเทให้เนื้อแต่สมาคมสมัยเนี่ยได้จองบานดำนอเสียแต่ตอนนั้นบัดจัดตึงจนไอกำรัดนาชมคู่ตึงมาไออย่างไม่นะการประดอยู่บ่อเซ็งเซ็งชิมไอประดอยู่บ่อบ้านตามอยากเพย์บอกยงชาตามเพย์นั่งบ้านสะสูมั้งบ่าโอเคอัดไอเดียอัดสะสูบ่านะหายมือวินเทจสมัยเนี่ยเธอการมือประวัติจนมือตักมอปิสระกร้ายบ่ามือตักมอปิสระกร้ายลานกระดาษปูนนั่งใช้ประวัติมุนสันนะมุนนั่งสมัยจัดติงผู้ไปอ่านเงินประวัติหล่อหรือก็มันหล่อได้บ่าโดยได้คู่สนายหาได้มุนนั่งเหตุการมือขี้มุนนั่งสไลดันดังลานมือนั่งบ่าถังเธอการเซอร์ดอกกรมครูสาเกมือประวัติมือไอซันบางกลมอางเสือเจาะสไลด์เด็กบางยี่เต้ยยังยอมมาผสมกลมเรียม้าปอดเหมือนกรุบจงโจยม้าผู้ท่าดังลานมวยนั่งอ่อนถลายได้บางมือเหมือนปีมือดึงจังได้ยังรอปอดเหมือนกรุบสั้นจำทุกการเสนอจะตามคราวนั่งไอเสนอพิโตเอืองอาเบย์เมียนเหมือนเมียนขยมส่งหนีแต่ปนังเต้ออกคนชราเสนอการเทศนานะกลมเล็กช่วย subscribeหนังไลค์แชร์หนังเฟซบุ๊กก็ได้หนังยูทูบก็ได้บ่าเอาคนฉลาดยุคนี้เราไปเอากราบบ๊ายบาย